안녕하세요. 분리 구찌아빠와 콜리 샤넬아빠의 정비이야기입니다. 오늘 입고 차량은 스마트 범퍼 교환 차량과 3시리즈 흡기 클리닝 작업, 카메라 점검 차량 등 오늘도 만차로 시작됩니다. 지금부터 저희들의 이야기를 시작하겠습니다. 금일 에어컨 고장으로 인해 F10 5시리즈 차주분께서 차량 입고를 해주셨고요. 차주분께서는 작년 여름에 에어컨 찬바람이 안 나오는 증상이 발생되어 에어컨 가스를 교환하고 잘 타고 다니셨다는데 올해 들어서 작동해보니 다시금 에어컨이 안 나오신다고 이야기하시네요. 차량 진단 후 에어컨 컨덴서 교환 작업을 안내해드리고 작업을 진행해봅니다. Laying down under the sun, burning love cause we are young. No one tells us what's done wrong, cause it's just me and you. Yeah, it's just me and you. Hold you on the ground, make your eyes roll out. Kiss me all around, baby, do you like the sound of my wasted love? Wasted love, of my wasted love. Hold you on the ground, make your eyes roll out. Kiss me all around, baby, do you like the sound of my wasted love? Wasted love, just my wasted love. Yeah, it's just me and you. 탈거된 에어컨 컨덴서입니다. 에어컨 가스가 누수된 통상 냉매 오일도 같이 누유되기 때문에 점검은 그리 어렵지 않았고요. 문제는 이 BMW 차량 에어컨 컨덴서 신품 파트 비용이 거의 90만원이 넘는 걸로 알고 있어요. 너무 비싸네요. 부담스럽지 않으신가요? 그래서 저희는 저렴하면서 퀄리티가 좋은 OEM 제품으로 사전에 차주분께 안내를 드렸고 주문해놓은 컨덴서로 교환을 해줍니다.
마지막으로 에어컨 가스 정량 주입 후에 시동을 걸어 에어컨이 잘 나오는지 확인해봅니다. 온도가 쭉쭉 내려가네요. BMW 차량의 경우 8도에서 10도가 정상이라고 보시면 되고요. 이상 없음을 확인하고 출고해드렸습니다. 이렇게 책 영상을 마치게 되었는데요. 다음번에는 조금 더 좋은 퀄리티와 조금 더 풍성한 내용으로 다시 찾아뵙도록 하겠습니다. 감사합니다.